আঁত্তু তো ফেক্কুয়া ভবিষ্যতে পৌরসভা গরিবার খেয়াল আছে, বন ঠিক আছে না, না? বুইজ্জো না কেউ? ন বুঝা পারলা? বন্দর ইয়ান গরিবার সাথে আঁর ঘরত বই পরিকল্পনা অইয়ে, বেক্কিন স্টাডি অইয়ে। আঁরা এই সরকারর সমত মাঝে সমস্ত কিছু সরকারিভাবে জরিপ পরিচালনা গরি জাগা পর্যন্ত নির্ধারণ অইয়ে। তারপরে তো আঁরা সরকারত্তু গেলাম বই। যাই হোক, ঘুরি ফুরি আঁরা সরকারত ন আছিলাম দে 17 বছর লাইগ্যে দে এরিয়া ইতারাত্তু। এখন সংযোগ সড়ক মেইন হন্নে অইবো হইতারা না? অদে বদরখালীর দি এন্দি ঈদমনি অইয়েরে ফেক্কুয়া বাঁশখালী, ফটিয়া। রোড সেটটা অইলে ইয়া তালি দের দে আঁরারে গাইল দিবে। কারণ অনেক উন্নত মানের শহর অইবো। গোটা বন্দরর পরিবহন বেগদিন এন্দি অইবো। তো সুতরাং ইয়ানরে ডঁর চাই ভালা উন্নত পৌরসভা গরা যাইবো। হইন্নারি গরিত ফারি নে, আঁরা দোয়া গইল্লে ফাইজ্জুম দে। ইনশাআল্লাহ, ইনশাআল্লাহ। আছে। আঁই এডে বক্তৃতা দিতো ন। অনরা চাইতো আইস্যি দে, ইতারা আঁরে ধরি কিল্লা লই আইস্যে, এখন বুঝিলাম দে। আঁই যদি অনরাত্তু ভোট খোঁজা ফইল্লে আঁই আর ভোট গরিত যাইয়ুম না? ফেক্কুয়া ফান বাজারত এই ফেক্কুয়া ব্যবসায়ী অলত্তু। আঁই তো অনরার ভাই বন্ধু, অনরার সন্তান, অনরার পরীক্ষিত মানুষ, এডেই বাড়ি, এডেই আঁর জন্ম, এডেই ইনশাআল্লাহ আঁর মৃত্যু অইবো, ইনশাআল্লাহ। তো সুতরাং উন্নয়ন, অগ্রগতি, প্রগতি, ইন আঁরে দি ছাড়ি দেওয়ার নেই, ভোটটা অনরা ঠিক মতো দান ছাড়া। বেক্কুনে দিবান তো বুঝিলাম। আর নইলে কি এডে এত বই থাকিরা? ঘরত যাই পরিবার পরিজন, আত্মীয় স্বজন, বন্ধু বান্ধব, এলাকাবাসী যারা আছে, বেক্কুনরে আঁর সালাম পৌঁছাই দিবান, দোয়া গইত্তে হইবান, দানর চারাত উগ্গা ভোট দিতে হইবান। যাতে সতে সৎ ফাআ যায়। আর নইলে যেতিন গইজ্জুম বুলি হরি নাই, ডঁর চাইয়েরে মুখ লইয়েরে চাইতে যাইয়ুম না সরকারত্তু। আল্লাহ দিলে আগামী সরকার তো ইনশাআল্লাহ বিএনপির সরকার। তইলে এদেশবাসী বিএনপি সরকার মানি মনে গরো দে আঁরা নিজেরার সরকার, উন্নয়নর সরকার, সুশাসনর সরকার। যদি আইনর শাসন চন, ন্যায় বিচার চন, উন্নয়ন চন, অগ্রগতি চন, ইনশাআল্লাহ শতকরা শতে ভোট দিবান দানর চারাত। তইলে বাকিয়ান আল্লাহর রহমতে আঁরার উপর ছাড়ি দেব। আঁরা সরকারত্তু গেলাম বই, ইন বারাবারি দি ডাক দিতে দিতে আইজ বলে 2 কোটি 2.5 কোটি টিঁয়া। এই টিঁয়া ব্যবসায়ী অলে হত্তু দিবো? এই যে বাজারত যে ছোটখাটো দোয়ান ফাট বইয়ে, কাঁচা বাজার বইয়ে, ফান বাজার বইয়ে, ইতারা হত্তু দিবো? 12 তারিখর ফরে যাত্তু যেতিন বিচার আছে, বেক্কিন লইয়েরে আইবান, বেক্কুনরে শাসন গরা যাইবো। নিজর জীবনান দি ফেলাইলাম সুশাসন প্রতিষ্ঠা গরিবাল্লাই। এডে আঁই এই সমস্ত অনিয়ম টনিয়ম ইন হনদিন সহ্য গইজ্জুম মনে অর না অনরাত্তু?